যে স্কোপে যেত আজি গুরুত্বপূর্ণ বিষয় আহানলো আজিকার এই ভিডিওগো। আমারতা হারৌ অনার আর দিন নেই পারা। গত 5ই সেপ্টেম্বর আসাম ট্রিবিউনে হেডলাইন হিসাবে যে নিকুলেছে Biplab Sarma panel report recommendation, the state cabinet approval to part implementation, BJP AGP welcome decision, Congress seeks clarity on the issue. এই হেডলাইন এহানর গজে যে রিপোর্টহান নিকুলেছে উপেই। Guwahati, September 5. The ruling BJP has welcomed the state cabinet decision to accord approval to implement 57 of the 67 recommendations made by the Biplab Sarma Committee and to develop a clear roadmap and implement framework for the panel report. যে নিউজহান এহান নিকুলেছে, ঔপেই ক্লজ 6 উহান যদিও ইমপ্লিমেন্ট অইতই, অইলেও এহান আসামর হাবি জাগাত ইমপ্লিমেন্ট অইলেও sixth schedule area এবং বরাক ভ্যালি নাইতই। এপে ক্লিয়ারভাবে লেখানি আছে যে this recommendation will be applicable across the state except Sixth Schedule area and Barak Valley. In this region, the recommendation will be implemented only after concurrence of the authorities and the people in those regions. Sarma said the cabinet further decided to constitute a group of ministers who will engage with all the Assam Student Union and other organizations to develop a clear roadmap and implementation framework. The recommendation will be implemented by 15 April 2025, the Chief Minister added. Addressing the report there on Thursday, State BJP President Bhabesh Kalita welcomed the cabinet decision and said the government is committed to the implementation of Clause 6 of the Assam Accord. Clause 6 is meant for the safeguard the indigenous people of Assam. Implementation of Clause 6 of the Assam Accord is long-standing demand of masses, Kalita said. এহান ঠিক আমার কাতে কোনো নাই তো। বরাক ভ্যালিত যদি ইমপ্লিমেন্টেশন না, উতালে তা আমারতা এগুলো এহানে আহের বা যারগা কিত্তাও নাই। এহান আমার খুব চিন্তার ব্যাপারহান। আমার বিভিন্ন অর্গানাইজেশন এবং সমাজ সচেতন এবাকা যদি এহানাত উঠিয়া পড়িয়া নাকলে আমারতা আর কিত্তাও নেই। ডাঙর ডাঙর ডায়লগ মারেছিলাম, আমি খিলঞ্জিয়াত পড়েছি, কিতা অছি, ঔতা হাবি বৃথা অইত। এবাকা নিজর বিবেকরে প্রশ্ন করি, আমি এহানাত্ত যদি করানি লাগতই, তাহলে বৃহত্তর হাব্বি যেতা বরাক ভ্যালিত ইন্ডিজিনাস যেতা সিক্সথ শিডিউলে হমাছিলা, তানুর লগে তিলইয়া বৃহত্তর পথ আগো আমি বাসানি লাগতই, নাইলে আমি এহানর কোনো ফল না পেতাম। আশা করুরি এ জিনিস এহান সমাজর হাব্বি মানুয়ে ভিতরে হমা নোয়ারেছে। বহুতগই ডাঙর ডাঙর যেবাকা কথা মাতেছিলা বিভিন্ন অর্গানাইজেশন, আমারতা এহান সেফগার্ড অইতই। আজি যদিও খিলঞ্জিয়াত পড়লো, আমারতা যদি বরাক ভ্যালিতে এহান ইমপ্লিমেন্টেশন নাইলেতে, আমারতা এহান কোনো নাইতই। আমার শুভচিন্তক, আমি এহান যদি ইমপ্লিমেন্টেশন করিয়ার অতি সত্বর এহানর কা আমি যোগাযোগ এবং বৃহত্তর আন্দোলনর পথে লামানি লাগতই। এবে পরিষ্কারভাবে উল্লেখ আছে, state except the Sixth Schedule area and Barak Valley. এহান কিন্তু খুব দীর্ঘ চিন্তার ব্যাপার আহান। আমি চেক সমাজ সচেতক, আমি আসামর লগে যদি তাল মিলিয়া যদি চলিয়ার, হাব্বিত্তাত থাইয়ার, এহানাত কিয়া আমি বঞ্চিত অইতাঙাইতা? আজি আর চিন চিন নাইয়া আমি এক অইয়া আওয়াজ উঠি এবং বরাক ভ্যালিত যেতা ইন্ডিজিনাস আছে, তানুরে সহতি লইয়া এহানর গজে আগুয়েই। হুদ্দা এহান নাগই, জিপি ডিলিমিটেশনও আমি বঞ্চিত অসি অনেক এলাকাত, উতার কাউ মাতিয়া আওয়াজ তুলানির সময়হান আহিল। আমি নাইলে বরাক ভ্যালিত আর আমার অস্তিত্ব নেই। ধন্যবাদ। সমাজর এই বিশেষ গুরুত্ব জিনিস আহান আমি চালি। ধন্যবাদ।